참 살다 살다 장춘당 공원에서 불을 피우는 날이 다오네. 옛날 같으면 저 옆 파출소에서 득달같이 달려와서 지랄지랄들 했을 텐데. 폐허 속 야영지는 말 그대로 안개 낀 장춘당 공원이었다. 불세출의 가객이라 불린 배우의 노래 제목. 29세의 나이로 안타깝게 요절했다고 아버지께서 씁쓸해 하셨지. 낙엽성 고목을 말없이 쓸어안고 울고만 있을까. 요절. 내가 떠올려 놓고서는 웃기는 얘기지만 정말 듣기 싫은 소리다. 아버지의 상실감에 공감하는 것도 아니고 나 스스로가 배우의 팬인 것은 더더욱 아니다. 오늘도 공쳤나? 산에서 내려오는 차는 오늘도 하나 없었다. 멀리서 비춰오는 전조등, 거칠게 돌아가는 엔진 소리. 그 가오 안에서 살 수 있음이야말로 요즘 세상의 축복이었다. 물론 그것도 물물교환을 마음 놓고 할 수 있는 자들만의 권리지만. 아유, 아유, 공쳤습니다, 성님. 아유. 이 야영지에서 처음 만나 곁을 주지도 않았는데 계속 내 주위를 서성대는 사내다. 말을 섞은 지는 꽤 되었지만 이름 같은 건 궁금하지 않아 그냥 성만 부르고 있다. 뭐 때문에 정씨 거래하러 산에서 내려오는 차 말이야? 아이, 또 그렇게 정없이 부르시네. 아, 그 정씨한테 정없이 대하면 씨밖에 안 남는단 말입니다. 저기 땔감 말입니다. 땔감. 여름이라 날도 습해서 불이 영 시원찮은데 순 물기 꽉 찬 생나무만 있고 마른 녀석들이 안 보이지 않습니까? 땅에 떨어진 것 중에서 턱을 많은 건 다 주워갔겠지. 에휴, 그 건축할 때 쓰는 목재가 타닥타닥하면서 불 붙이는 데는 딱인데 말입니다. 주위에 많이 돌아다니잖아. 쉽게 구해올 수 있겠네 뭐. 아이고, 성님, 무뚝뚝하기만 한 사람인 줄 알았는데 농이 많이 드셨소. 아우 보고 나가 뒤지라는 소리도 다 하시고. 정씨는 내가 대놓고 귀찮다는 투로 이야기해도 호탕하게 받아넘긴다. 하지만 난 느낄 수 있었다. 살짝 떨리는 정씨의 손을 말이다. 두려움 때문일 수도 불쾌함 때문일 수도 있겠지. 뭐가 되었든 내 언행에 기분이 나쁘다고 갑자기 적대적으로 돌변할 수는 없을 것이다. 자기 딴에는 야영지에서 만난 소중한 인연이니까. 여기서 감정적으로 행동하면 이 지옥에서 다시 혼자가 될 것이다. 혼자가 되기만 한다면 다행이지 목숨을 부지할 수 없을 가능성도 다분하다. 그런데 난 뭘 믿고 이렇게 나대는 거냐고? 믿는 구석 따위 없다. 어디 몸을 맡길 집단에 소속된 것도 아니고 말이다. 살려고 발버둥 쳐봤자 소용없다. 때가 되면 알아서 내 명대로 죽겠지. 그냥 폐허가 된 서울에서 끊어지지 않는 생을 연명할 뿐이다.
그게 전부다. 성님, 까놓고 말여서 제 이름 아실 생각도 없으신 것도 그렇고 제가 이 험한 세상에서 성님 생각하는 마음의 반조차도 이 아우 생각 안 해주시는 거 그 좀 섭섭하긴 하더이다. 근데 내 아무것도 뭐라 하지 않겠소. 당연히 그래야겠지. 안 그러면 여기서 홧김에 성님이랑 척지면 죽는 목숨이어서 이렇게 말하는 게 아니오. 그냥 궁금해서 그럽니다. 딱해서 그럽니다. 세상이 이 모양 이 꼴인데 솔직히 나 같은 사람 좋아하는 놈이 이게 미친놈이지 이게 압니다. 그래도 성님도 원래부터 이렇게 팍팍한 사람은 아니었을 거 아니오. 내가 사람 운이 없었다면 성님이 벌써 내 이 팔다리 다 잘라가지고 고기 구워 먹었겠지. 이 야영지를 오기 전 사람 고기를 안 먹어본 건 아니었기에 난 아무 말 없이 들을 수밖에 없었다. 성님, 아니 대체 뭔 일이 성님을 이렇게 만든 거요? 하긴 뭔 일이었는지는 지금 세상 천지가 다 알지요. 역사에 남을 일일 텐데 말입니다. 아니지, 역사 자체가 사라지는 사건이 벌어진 건가? 그러게 말이야. 역사고 자시고 간에 잘 살아야 하는 이유를 모르겠어.